สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเถลยแชนแนล มื้อนี้นอนโรงแรม นอนโรงแรม เว้าดังบ่ได้ อยากอายคน อยากอายคน ค่อยพามาเบิ่งโรงแรมพี่น้อง พุ้นนะ พุ้นนะ ดีจริง ดีจริง ป๊าด พี่น้อง ขอนแก่นโฮเทล พุ้นนะ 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 เขาเจ้าคือปูที่นอนงามแท้วะ เห็นใครอยู่ในแว่นไหมพี่น้อง เห็นใครอยู่ในแว่นไหม เว้าดังบ่ได้ ย้านเขาฮ้องข้างๆ เขาด่าพี่น้อง เตียงคู่นะ เตียงคู่นะ ไม่ใช่เตียงเดี่ยวพี่น้องเอ๋ย พุ้นนะ มีสองเตียงนี่ แล้วเขามีเตียงเสริมติ อันนี้หรือโซฟาหรือเตียงเสริมนี่นะ เห็นใครอยู่ในแว่นไหม เห็นใครอยู่ในแว่นไหม พุ้นนะ สวยงามพระราม 8 พี่น้องเอ๋ย ดูนะ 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 ผมจะพาสำรวจ ผมจะมาพาสำรวจดูพี่น้องเอ๋ย เอ๊ะ มีโทรทัศน์อยู่เด้อ โทรทัศน์อยู่แก่พี่ เขาบ่ได้ให้เบิ่ง นี่ประตูทางเข้าพี่น้อง นี่ตู้เย็นอยู่นี่นะ แล้วก็มีแว่นอยู่นี่ เห็นใครในแว่นไหม มักแต่งงานหลานสาวอยู่จังหวัดขอนแก่น ก็เลยนอนที่ขอนแก่นโฮเทล พะนะวะ โรงแรมอยู่ในเมือง บัดนี้ข้อยสิพาเบิ่งประตู เอาประตูห้องน้ำหนึ่งมา ห้องน้ำเนี่ยพี่น้อง ห้องน้ำเนี่ย รอเบิ่งประตูเด้อ ข้อยสิถ่ายประตูให้เบิ่ง ฝาผนังก็งามจริง ห้องอาบน้ำ ป๊าด ฝักบัว ฝักบัวยังมาใหญ่แท้วะเฮ้ย นะ ข้อยสิพาให้เบิ่ง อันนี้เฮาก็เข้าห้องน้ำนี้เนาะ นี่แว่นก็อยู่นี่เนาะ เนี่ย บัดนี้ เนี่ย ข้อยให้เบิ่งประตู ประตูมันเป็นอันนี้เนี่ยพี่น้อง ประตูมันนะ เนี่ย อันนี้เนี่ย เคยเห็นบ่เนี่ยพี่น้อง เนี่ย ปานประตูโบราณ ต่อยไหลเอาวะ เนี่ย ข้อยสิ เนี่ย ก็ต่อยไหลบางนี้เนี่ยเนาะ นี่นะ เนี่ย เป็นฮีเนาะ ประตูโบราณนะวะ ประตูห้องน้ำต่อยไหลเอา ข้อยบ่เคยเห็นประตูโรงแรมเป็นจั่งฮีจักเทื่อ เอ๊ะ แล้วต่อยไหลบัดยามคนดันสิออกมาบ่ล่ะ บ่ได้ก่อนล่ะพี่น้อง เขาดันมาบ่ได้ดอกเนาะ นี่แนว ข้อยบ่เคยเห็นจักเทื่อ ว่ามีไดร์เป่าผมพร้อม ผมก็บ่พอได้เป่าดอก มันสั้น เปิดออกไปทางฮีนะ เอาเปิดออกไปทางฮีนี่นะ มีแก้วสามแก้ว แสดงว่าห้องนี้นอนได้สามคนวะเนาะ มีเตียงอันนั้นสอง แล้วก็เตียงเสริมอีกหนึ่ง ให้ออกกล้อง ให้ออกกล้องเนี่ย มาเด้อพี่น้อง มานอนนำกันเด้อ ที่จังหวัดขอนแก่น ดินแดนดอกคูณเสียงแคน มาแต่งงานหลานสาวจ้า ส่ำนี้ละจ้า สวัสดีจ้า